އައްސަލާމް ޢަލައިކުމް. ލޮލުގެ ވާހަކާގެ އަދު ބްލޫ ލައިޓާ ދޭތެރޭ ބުނާނީ. ބްލޫ ލައިޓަކީ ކޯންޗެއްތޭ؟ ބްލޫ ލައިޓާ ހުރެ އަހަރުމެންގެ ލޮލަށް ކޮންކަހަލަ ތަކުލީފެއްތެ ވަނީ؟ އަދި މިއާ މެދު ލޮލުގެ ވާހަކާގެ ވިޔަކޮށްދިނުމަށް ހީކުރަނީ. ފުރަތަމަޔަށް އަހަރުމެންނަށް އިނގެން ވާން ވާނީ މި ބްލޫ ލައިޓަކީ ކޯންޗެއްތޭ؟ މި އިރުން ލިބޭ ދޯދި މީތި ވައިޓް ލައިޓްކޮށް ފެންނަނީ ކޭވެގެންތޭ؟ މީތީގެ އެތަކެއް ކަލާސް އެބަހަރި. އެއީ ވިބްޖިއޯރ، ވަޔަލެޓް، އިންޑިގޯ، ބްލޫ، ގްރީން، ޔެލޯ، އޮރެންޖް، ރެޑް. ވީމާ މި ލައިޓްސް ކޭވެގެންތޭ މި އެކި ކަލަރުތައް ދެނީ؟ މިއަށް އެކި ފްރީކުއެންސީސް އެބަހަރި، އެކި ވޭވްލެންތް އެބަހަރި. ވީމާ އަހަރުމެންގެ ނޯރމަލް ވިސިބަލް ސްޕެކްޓްރަމް އޮފް ލައިޓްސްގެ ތެރެއިން އެ ބްލޫ ލައިޓް މި ރޭންޖަށް އާނަނީ 380 އިން ފަށާގެން ނާނޯމީޓަރ، 500 ނާނޯމީޓަރާ މެދުގެ ވާ ވޭވްލެންތްގެ. މި ސްޕެކްޓްރަމް އޮފް ލައިޓަށް ކިޔަނީ ބްލޫ ލައިޓް. މި ބްލޫ ލައިޓްސްގެ، ބްލޫ ލައިޓް އާނަ ރޭންޖް ތެރެއިން މީތީގެ ވޭވްލެންތް ވަރަށް މަދުވާނެ. އެކަމަކު މީތީގެ އެނަރޖީ ނުވަތަ މީތި އިންޓެންސިޓީ ވަރަށް ބޮޑުވާނެ. އެގޮތް މަތިން އަހަރުމެންގެ މި ސްޕެކްޓްރަމް އޮފް ލައިޓްގެ ތެރެއިން މި ރެޑް ކަލާސް ދާއިރު މީތީގެ ވޭވްލެންތް ބޮޑުވާނެ. އެކަމަކު މީތީގެ އެނަރޖީ ނުވަތަ އިންޓެންސިޓީ ވަރަށް މަދުވާނެ. އެހެން ވެގެންވެ މި ސްޕެކްޓްރަމް އޮފް ލައިޓްގެ ބްލޫ ލައިޓްގެ އިންޓެންސިޓީ ބޮޑުވާ ސަބަބު މީތި އަހަރުމެންގެ ލޮލަށް ނުވަތަ އަހަރުމެންގެ ހަރިގަނޑަށް ވެސް ވަރަށް ހާމްފުލް އެފެކްޓްސް ވާން އެބަހަރި. އާދާގެ ގޮތަށް އިރުގެ ދޯދިން ލިބޭ މި ބްލޫ ލައިޓާ ބޭރަށް އާޓިފިޝަލް ލައިޓްސް، އެއީ އާޓިފިޝަލް ލައިޓްސުން ބްލޫ ލައިޓް އެމިޓް ކުރާ ލައިޓްސްއަކީ އަހަރުމެންގެ މި LED ބަލްބްސް، CFL ބަލްބްސް، ނުވަތަ މި މޮބައިލްސް، ޓެބްލެޓްސް، ކޮމްޕިއުޓަރ، ލެޕްޓޮޕްސް، މި ހުރިހާ އެއްޗަކުން ވެސް މި ބްލޫ ލައިޓް އެމިޓް ކުރާނެ. އަހަރެން ބޮޑު މީހުން ބުނެފައިވަނީ ކޮންމެވެސް އެއްޗެއް ބޭނުން ވަރަށްވުރެ ގިނަވެއްޖެޔޭ އޭތި އަހަރުމެންނަށް ނުކުސަން ކުރާނެ. އެގޮތް މަތިން އަހަރުމެންނަށް އިރުގެ ދޯދިން ލިބޭ މި ބްލޫ ލައިޓް. މި ބްލޫ ލައިޓް އަހަރުމެންގެ ހަރިގަނޑަށް އެތަކެއް ފައިދާ ކުރަން އެބަހަރި، އެތަކެއް ފައިދާތައް އެބަހަރި. އެޔަކީ އަހަރުމެންގެ އަޓެންޓިވްނަސް، އަލާޓްނަސް، މެމޮރީ، މި ހުރިހާ އެއްޗަކަށް އަހަރުމެންނަށް މަދަދު ކުރާނެ. އޭގެ ބޭރަށް އަހަރުމެންގެ ސަރކޭޑިއަން ރިދަމްސް، އެއީ އަހަރުމެންގެ ދުވާލާއި ރޭގަނޑުގެ މި އޮތް ސައިކަލް. އެއީ އަހަރުމެން ރޭގަނޑަށް ނިދާފަ ހެނދުނަށް ތެދުވާ މި ރިޕީޓް ވާ ސައިކަލަށް ކިޔާނީ ސަރކޭޑިއަން ރިދަމް. ވީމާ މީޗަށްވެސް މި އިރުގެ ދޯދި އެއީ އަހަރުމެންގެ ބްލޫ ލައިޓް މަދަދު ކުރާނެ. އެގޮތް މަތިން މި ބްލޫ ލައިޓަށް އެތަކެއް ހާމްފުލް އެފެކްޓްސް ވަން އެބަހަރި. އެއީ އެންމެގެ ފުރަތަމަޔަށް ބުނާނެޔޭ އަހަރުމެންގެ ނިދުމަށް، އެއީ ނިދި، ސްލީޕްލެސްނެސް، އެއީ އެއްބައި މީހުންނަށް ނިދި ނާނާނެ. އެއާ ހުރެ އެވާ ތަކުލީފުތައް ހުންނާނެ. އޭގެ ބޭރަށް މާ ބޮޑު އިރުވާންދެން މި ބްލޫ ލައިޓް އެމިޓް ކުރާ ގެޖެޓްސް، އެއީ ލެޕްޓޮޕްސް، ކޮމްޕިއުޓަރ، ޓެބްސް، މޮބައިލް ފޯންސް، މި ހުރިހާ އެއްޗެއް ޔޫސް ކުރާ އިރު ބްލޫ ލައިޓް އަހަރުމެންގެ ލޮލަށް ގިނައިން އާނާނެ. ވީމާ މި ބްލޫ ލައިޓްސުން މާ ބޮޑު އިރު ވާންދެން މި ކޮމްޕިއުޓަރ މި ކަހަލަ އެއްޗެތި ބަލާގެން ހުންނަނީމަ ކޮމްޕިއުޓަރ ވިޝަން ސިންޑްރޯމް، އެއީ އަހަރުމެންގެ ލޮލުގެ ޑްރައިނަސް ވެގެން އަހަރުމެންގެ ލޮލަށް ތަކުލީފު ވާން އެބަހަރި. އޭގެ ބޭރަށް މި މާ ބޮޑު އިރު ވާންދެން މި ލައިޓްސް ބަލާގެން ހުންނަނީމަ ރެޓިނަލް ސެލްސް ޑެމޭޖް ވެގެން ލޯ ހަލާކުވާން ވެސް ޗާންސް އެބަހަރި. އަނެކެއްޗަކީ މި ކުޑަ ދަރިން މާ ބޮޑު އިރު ވާންދެން މިކަހަލަ މި މޮބައިލްސް، ލެޕްޓޮޕްސް، މީޗެތި ބަލާގެން ހުންނަނީ ނަމަ، އެރިންގެ މި ބަލާ ޑިސްޓެންސް ކުޑަކޮށް ކައިރިވާނެ. އެހެން ވެގެން ބޮޑު މީހުންނަށްވުރެ އެރިންގެ ފޯރް ފޯލްޑް، އެއީ ހަތަރު ޓައިމްސް މީތި މި ބްލޫ ލައިޓް އެމިޓް ވާލެއް ވެސް މާ ގިނަވާނެ. ކޭވެތޭ މި ދަރިންގެ މި ޑެވެލޮޕިން ސްޓޭޖްގެ މި ދާއިރު މި ބްލޫ ލައިޓްސް ވަރަށް ގިނަ ސެލްސް ޑެމޭޖް ކުރަން ވެސް އެބަހަރި. ދެން ކޭވެގެންތޭ މާ ބޮޑު އިރު ވާންދެން މި ބްލޫ ލައިޓް އަހަރުމެންގެ ލޮލަށް ހާމްފުލް ވާނެޔޯ ބުނަނީ. އެއީ ރޭގަނޑަށް އަހަރުމެން ނިދަން ކުރީގެ 2-3 ގަޑި ކުރީގެ މި މޮބައިލްސް، ލެޕްޓޮޕްސް، ޓީވީސް މީތި ނުބަލަނީ ނަމަ މީތި ކުޑަކޮށް މަދަދު ވާނެ. ކޭވެގެންތޭ އަހަރުމެން ހަރިގަނޑުގެ ނޯރމަލީ މެލާޓޮނިން ކިޔާ ހޯރމޯނެއް އެބަހަރި. މި ހޯރމޯން އަހަރުމެންނަށް ނިދަން ބޭނުންވެ މަދަދު ކުރާނެ. ވީމާ ހީކުރޯ މިހާރު ރޭގަނޑު ޓައިމް ހުރިހާ މި މޮބައިލް ބަލާގެން ހުންނަނީ، ޓީވީ ބަލާގެން ހުންނަނީ. އޭރު މި އަހަރުމެންގެ ލޯ ބްރެއިނަށް ސިގްނަލް ދޭނީ މޮއިތި ދުވާލު ޓައިމޭ ހީވާނީ. އެހެންވީމަ މި މެލާޓޮނިން ރިލީޒް ކުރާލެއް މަދުވާނީ. އެހެންވީމަ ނިދިވެސް ނާނާނެ. ދެން އެއާ ގުޅިގެން ވާ ތަކުލީފުތައް އެއީ އަލާޓްނަސް، އަޓެންޓިވްނަސް، ދެން ދުވަހު ހެނދުނު އޭރެންނަށް ސަކަރޭ ވާނެ. ކޭވެތޭ މި ރޭގަނޑު ނުނިދާފިއްޔޭ ދެން ދުވަހު ހެނދުން ވާއިރު އޭރުން ކިޔާފި އެކްޓިވްއެއް ނުވާނެ، އެޓެންޓިވްއެއް ނުވާނެ، ކޮގްނިޓިވް ޕްރޮބްލަމްސް، މެމޮރީ ޕްރޮބްލަމްސް، ދެން އެއާ ރިލޭޓެޑް ޕްރޮބްލަމްސް ވެގެން ގޮސް ޑިޕްރެޝަނަށް ވާންވާ ޗާންސް އެބަހަރި. އެހެން ވެގެންވެ މި ނިދަމުން ދެގަޑި ކުރީގެ މި އިލެކްޓްރޯނިކްސް، އެއީ މޮބައިލް، ލެޕްޓޮޕްސް، ޓީވީސް ނުބަލަނީނަމަ ރަނގަޅުވާނެ. ބްލޫ ލައިޓާ ހުރެ ވާ މި ހާމްފުލް އެފެކްޓްސުން ކިހިނެއްތޭ އަހަރުމެން މީތި ޕްރިވެންޓް ވޭތޯ ބަލާނީ. އެންމެގެ ފުރަތަމަޔަށް އޮފްތާލްމޮލޮޖިސްޓަކަށް ދައްކާ މީތި ކޮންމެވެސް ލޮލަށް ތަކުލީފެއް އެބޮތްޔަން ނެތްޔަން ބަލަންވީ. ދެން އޭގެ ބޭރަށް އަހަރުމެން މިހާރު މި ކޮމްޕިއުޓަރ ވިޝަން ސިންޑްރޯމާ ހުރެވާ ތަކުލީފުތައް، އެއީ އަހަރުމެންގެ ލޮލަށް ޑްރައިނަސް ވެގެން ވަނީނަމަ، އެމީހެއްގެ މި 20-20-20 ރޫލް ޔޫސް ކުރިޔަށް ރަނގަޅުވާނެ. އެއީ ކޮންމެވެސް މާ ބޮޑު އިރު ވާންދެން 8 ގަޑި 9 ގަޑި މިހެން ކޮމްޕިއުޓަރ ބަލާގެން ހުންނަނީނަމަ، އެމީހެއް 20 މިނިޓްސް ފަހުން 20 ފީޓް ދުރު 15 ފަހަރަކު މި ބްލިންކް ކޮށްލާފިނަމަ، މި ޑްރައިނަސް މަދުވާނެ. ވީމަ އެއާ ރިލޭޓެޑް ވާ މި ތަކުލީފުތައް މަދުވާނެ. އޭގެ ބޭރަށް އެތަކެއް ސޮފްޓްވެއާސް އެބަހަރި އަހަރުމެންގެ ކޮމްޕިއުޓަރ ނުވަތަ މޮބައިލް، ލެޕްޓޮޕްސްގެ އޭތި އެ ސޮފްޓްވެއާ އަޕްލޯޑް ކުރާއިރު އައި ކަމްފޯޓް، އެއީ އައި ކަމްފޯޓް ސޮފްޓްވެއާސް ނުވަތަ މި އޭގެ ބޭރަށް މި ސްކްރީން ޕްރޮޓެކްޝަން، ބްލޫ ލައިޓް ޕްރޮޓެކްޝަން ފިލްޓަރ ލާގެން ހުންނަ އެތަކެއް ސޮފްޓްވެއާސް ހުންނާނެ. އޭގެ ބޭރަށް މި ބްލޫ ލައިޓް ފިލްޓަރިން ގްލާސަސް ޔޫސް ކުރަން ކެރޭނެ. އެކަމަކު މި ބްލޫ ލައިޓް ފިލްޓްރޭޝަން ގްލާސަސް ލީއޭ ކިޔާފަ އެއަކަށް އެންމެވެސް ސްޓަޑީސްއެއް ޕްރޫފެއް ނުކުރޭ މީތި އަހަރުމެންގެ ލޮލަށް މި ބްލޫ ލައިޓުން އާނަ މި ރޭސް އަހަރުމެންގެ ލޮލަށް ޕްރޮޓެކްޓް ވާނެ ކަމަށް. އެހެން ވެގެން އެންމެވެސް ސްޓަޑީއެއް ނުބުނޭ މި ބްލޫ ލައިޓް ގްލާސް އެލީއޭ ކިޔާފަ އެމީހަކަށް މީތިން ޕްރޮޓެކްޝަން ލިބޭނެޔޭ. ކޭވެތެ އަދި ކުޑަ ދަރީނަށް މީތި ނޭލީއޭ ރަނގަޅުވާނެ. ކޭވެތެ ހެނދުނު ޓައިމަށް އޭރެން އިރުގެ ދޯދި އަހަރުމެންނަށް ޔޫޝުއަލީ ބޭނުން. މިހާރު ބްލޫ ލައިޓް ޕްރޮޓެކްޓިން ގްލާސް އަހަރުމެންނަށް ނެޗުރަލީ ލިބޭ ލައިޓުން ވެސް ޕްރޮޓެކްޓް ހެނދުނަށް މިހެން އަޅަނީ ވީއޭ. އޭތި ބްލޮކް ކުރާއިރު ބޭނުންވާ އެއްޗެތި ލޮލަށް ނުފޮޗާނެ. އެހެންވީމަ ގްރޯތް އެންޑް ޑިވެލޮޕްމަންޓަށްވާ މީތި ތަކުލީފު ކުރާނެ. އެހެން ވެގެންވެ ކުޑަ ދަރިން ނުވަތަ ކޮންމެ މީހެއްވަ މީތި ނޭލީއޭ ރަނގަޅު. އެކަމު އެލީއޭ ކިޔާފަ އެންމެވެސް ސްޓަޑީއެއް މީޗަށް ޕްރޫވެއް ނުކުރާ މީތި އެލީއޭ ކިޔާފަ އެމީހަކަށް ބްލޫ ލައިޓުން ޕްރޮޓެކްޝަން ލިބޭނެ. ވީމާ ހީކުރަނީ މި ބްލޫ ލައިޓާ ދޭތެރޭ ބުނި އެއްޗެތި ވިޔަވެއްޖެޔޭ. ޝުކްރިޔާ.